ายดี สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ วันนี้ปูนาปูใจกะมาเล่นเฮือนเอื้อยเนาะ สิพากันแกงหน่อไม้ถุงกินจ้า มื้อนี้เป็นมื้อวันที่ 31 มื้อเขาลาวเนาะ ปูนากะโสดคือเก่า มื้อแลงบางเทื่อกะสิไปนั่งเล่นอยู่ฮ้านร้านปิ้งแบ้สายลมเย็นหรือว่าตำส้มเจ๊ปุ๋ยแซ่บเนาะ เฮากะสิมาจักหน่อไม้ถ่าไว้ แล้วกะสิออกไปตลาดใกล้ๆ เนาะ ไปซื้อผักซื้อหยังมาแกงใส่กัน เขาลาวเขาใจกะโสดคือเก่าจ้า แกงหน่อไม้ยั่วๆ เฮ็ดจั่งใดกะพัด ทุบทุบ ทุบจั่งใด ทุบไปแปะๆ สิบ่ อู้จัก ผ่าก่อนติ สิบ่ เออ ยังมึงสิเฮ็ดโดด เออ ซื้อ โอ้ย มันใหญ่โพด สาว มันใหญ่ ทุบเอาหน้าๆ มันจะแสบ ทุบแนวไหนแม่ ผ่าเครื่องแล้วก็ทุบๆ สิบ่ เออ ทุบบ่ละ มันแข็ง เด้ นี่สาวนี่ จุกนี่ เออ นี่เด้ นี่สาวนี่เด้ มาแซ่บๆ นำกันเด้อจ้า แกงหน่อไม้จ้า ไอ้โจคือว่าบ่หัก หน่อไม้มันเป็นหน่อไม้สดเนาะพี่น้อง มันเป็นหน่อไม้แบบว่า หน่อไม้หยังเอื้อ เขาเอิ้นหน่อไม้ลองเนาะ กะแซ่บคือกัน ต้มดีๆ แล้วกะแกง ถ้าไปซื้อเห็ดซื้อหอยมาใส่เนาะพี่น้อง บ่ได้ซ้อมเอาบ่อันแก่มัน แก่หมดพะ แก่ก็เอาออกแล้วแก่ มาแซ่บๆ นำกันเด้อจ้า บ่ได้แกงหลายมื้อแล้วมา มันเหมือนได้หน่อยนึงนะพี่น้อง ไอ้โจ้ไปที่นอกเพิ่นโทรศัพท์เนาะ แกงบ่ได้สมอแม่ ฮะ แกงบ่ได้สมอ เออ ก็เบิ่งอยู่ติ ได้ก็บ่เอาน้อยนึง ตัวแก่ๆ เอาออกโลดหั่น เอาออกโลดหั่น มีรถจักรบ่ เบาเลยนะ มื้ออื่นก็เป็นมื้อวันที่ 1 เดือน 1 พี่น้อง เป็นปีใหม่เดือนใหม่เนาะ 2026 ขอให้ทุกคนจงมีแต่สุขภาพเข้มแข็ง แข็งแรง อย่าเจ็บอย่าไข้ ร่ำรวยร่ำรวยเบิดทุกคนเด้อจ้า สักพันหนึ่งดิ แปดสิบ เจ้าเลยเฮากะสิตักหยังแล้วกะสิไปต้มแล้วจั่งสิมาแกงถ่ายมันนะพี่น้อง ถามมาตอนนี้ปูนากะมาตลาดคันแยงเนาะ อู้ มีของขาย มะเขือ เป็ดก็มีเนาะ พระพันธ์เดี๋ยวก็ซื้อเป็ดไปเฮ็ดกิน นี่อยู่ตลาดคันแยงเลยจ้า ปลาใหม่ๆ ว้า ไข่มัน ตลาดแลง ตลาดแลงคันแยง เลยบ้านปูนามาหน่อยหนึ่ง เลยห้วยเพ็กมาหน่อยหนึ่งก็แม่น ถ้ามาซื้อเครื่องไปใส่แกงหน่อไม้ ปลา เอาเห็ดขาวนี่วะสาว ออกมาแล้วมันจะแซ่บเนาะ ไข่เป็ดหนังเนาะพี่น้อง ใหม่ๆ เนาะ ผักบ้านเฮาเอง เห็ดปลูกเองบ่ เห็ดขาวบ่เอิ้น มื้อนี้เป็นมื้อเขาลาวเนาะ เจ๊พันธุ์มันก็เลยสิเลี้ยงแกงหน่อไม้กับเบียร์ลังหนึ่งเพิ่นว่า ผักใหม่ๆ เนาะเจ๊เนาะ แต่เป็ดโตเท่าใดเด้ฮะ เลือดแป้งไปเด้เลย ไปจะได้ไม่ต้องซาพัดน้ำไทย ป้าดูก็ได้ฝาก เดี๋ยวเฮาย่างเลาะเบิ่งก่อนเนาะพี่น้อง ตาย เป็ดเลือดแป้งเด้ ตลาดคันแยง ติดกับภูสะเหลา ข้ามขัวไปหน่อยหนึ่งแม่นปากเซ ทานที่สาย่างไว้เนาะ ไข่เป็ด ไส้กรอก จะเดือดเลย เพราะว่าบ่มีดอกค่ะ มื้อแลงเขาลาวไสน้อเอื้อย เออ ฝากไปติดตามปูนาในที่นี่ อ้าย ปลากะหลายหลาย โอ้ แล้วพาข่อยเวียนพุ้น เอาเห็ดขาวก็ใส่บ่ เห็ดขาวก็ใส่ ยานางจะมีแล้วสมอง บ่มีแล้ว ผักกะแยงจนเลย ปั่นเอาเนาะ ปั่นเอาก็ได้ เท่าไหร่ ปั่น 5,000 โอ้ สามมัด 10 แล้วว่ะ รูดให้โลด เอาไปบ่ถุงฮะ รูดสามซอย ขายดีบ่ซะแม่ ตลาดคันแยงเนาะพี่น้องเนาะ ไกลไปไกลมาแวะอุดหนุนได้เด้อจ้า เดี๋ยวเฮาก็สิกลับไปเฮือนไปแกงเนาะ ซุมกันเล็กๆน้อยๆ อ่ะ แล้วเจอกัน จ้า มาตลาดจ้า ปูนาก็ซื้อปลา ได้ปลามาสมาหนึ่งเนาะ แล้วก็ใส่ผัก หนึ่งปลาสู่กันกิน แล้วก็เฮ็ดแจ่วบักเขือเทศ เฮากำลังสิเอาปลาใส่หัว แล้วก็สิไปหนึ่งเนาะ เอาปลาแล้วเนาะ ลงก่อนเนาะสาวเนาะ ปลาสองตัว ปลาคือยั่วจ้า ผักกาดหล่อแล้วก็ผักตั้งผักซองมา ผักเขือ ผักนี่นะ เป็นผักเขือนะ ช่วงนี้ผักถืกแล้วจ้า มันรุ่นผักจ้า ว้าว เต็มหัวเด้อพี่น้อง มาหาสิไปหนึ่งกันเด้อ แล้วหาสิมาเฮ็ดแจ่วให้เบิ่งเนาะพี่น้อง ตำแจ่วบักเล่น พี่น้องเจ้าจ้า มื้อแลงบางเทื่อก็สิออกไปเล่นหาดด่าน เขาอาเขาจ่าย โจทย์ที่กามาพี่น้อง ตำแจ่วบักเล่น มาแซ่บๆนำกันเด้อ หนึ่งปลา แกงหน่อไม้อยู่เฮือนเอื้อยจั่งสิไปกิน แกงถ่า ว่าสิไปแกงอยู่พุ้น ก็เลยว่าให้ลาวแกงซะ ก็เลยมาเฮ็ดหนึ่งปลาให้แม่กินอยู่เฮือน น้ำปลาร้าจ้า ผงนัว ว้าว จ้า แซ่บหลาย นี่ล่ะจ้า แจ่วบักเล่น ตัวนี้เราจะมากินนำกันเลย ตอนหนึ่งปลาสูบจ้า หนึ่งปลา มาแซ่บๆนำกันเลยจ้า กับหลานคือเก่า สบายดี สวัสดี นี่ข้าวนำกันเลย นี่คือข้าวนำกันจ้า หนึ่งปลา หนึ่งผัก ตำแจ่ว คือมือทะเลาะเนาะ กินที่ร้านจ้า ฮะ มาเด้อพ่อแม่พี่น้อง มาเด้อพ่อแม่พี่น้อง มากินนำกันแซ่บ ๆ เอาง่าย มาเด้อมากินนำกันแซ่บ ๆ กินที่ไหน แซ่บ ๆ น้ำตาลเนาะ เราจะแกงหน่อไม้พี่น้องได้ปะ เราจะแกงถ่า ตลาดก็เลยปลา ซื้อปลามาหน่อย กินผัก ผักตำมิน บ้านเจ้าเอิ้นผักตำมิน บ้านข้อยเอิ้นผักตำมิน บ้านหยังเอิ้น บ้านกลางมึง ผัก ผักคำยังไง ลวกผักกาด ใส่บักเขือเทศ จนแซ่บมากเลย แซ่บๆ นำกันเด้อจ้า หนึ่งปลา หนึ่งปลา ตำแจ่ว ลวกผัก แซ่บ แซ่บอีหลี ทำง่ายทำ ลองปากนู่น แซ่บๆ จ้า เฮาสิขออนุญาตกินข้าวก่อนนะพี่น้อง ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาแหน่เด้อ ติดตามปูนาหลายๆ แล้วพ้อกันใหม่คลิปหน้า สบายดี สบายดี บ๊ายบาย บ๊ายบาย แซ่บๆ นำกันเด้อจ้า